তো চাইরাম যাইতে, বুঝছত না নি? আরে, ও তো সুদো কিছু টেকা দিয়া আইছি, বুঝছো না নি? ও সুদর টেকা কুন্তা যদি মারি দিতাম পারি, বুঝছো না নি? আর দামান্দর জাগা বেচিলিতাম পারি, তে চম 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 টেকা দেখবে, বুঝছো না নি? টেকা লইয়া জামাইর বাড়িত যাইবে, বুঝছো না নি? আর আমিও ওবায়দি আদায় পাইলিমু। অতার লাগি তোরা যাইতে না কেনে? তোর জামাইর বাড়িত তুই যাইতে, সংসার করতে, ইখান তো আমি চাই। অইছে, বন্ধ করো, শুরু করিছো। ইতা কিতা? বন্ধ করো। আমি কিতা চাইছলাম? আমি চাইছলাম আমার ভাইফুতর কাছে দিতাম, আর তুমি দিলাইছো বলদর কাছে। যা রে গুলামর ফুয়া, শেষ বয়সো, বুঝছো না নি, ও বউ আর ফুড়ির সামনে কানো ধরি থাকা লাগে, বুঝছো না নি? কিতা এমন ঘটনা করলে তুই, ও কানো ধরি উবাই থাকছি? কুনো না যাইতায় কও, তুমি যেনো যাইবায়, অনো লইয়া যাইমু। আমার তো যে শখ আছিল বিদেশ যাইতাম। নাউজুবিল্লাহ, নাউজুবিল্লাহ। বাংলাদেশর টেকা অন্য দেশো নিয়া দিতাম নি? এ মাতু মাতিও না। বাংলাদেশো কুনু এক জাগাত যাইমু। ইয়ো, তাইর দুঃখে দুঃখিত। হ্যাঁ, কইছিলাম, বুঝছো নি? আরেকবার একটা চান্স লইয়া দেখো না কেনে, জামাই তো আমার। ও আম্মা, দায় ইখান তোমার পাওর তলে রইল নি এখনো? লাগাই দিও না কেনে গলা। ইয়া, জামাই না গো। গুলাম ফুয়া, দেখরায় নি দেখরায়, হ্যাঁ? এই বেটি, কইছি না নি, চান্সে সবেউ গর্দনার উপরে উঠতো চায়। এর লাগি কইছি, বেশি নাচানাচি করিস না। বেটা ওগুলো মাথা আতায় আতায় কুনু সুরত জামাই বাড়ি যাওয়ার চেষ্টা কর। দেখো যাইবা না, মক্তবরে কুনবায় যাইতা? যেবায় যাই, ওবায় খালি রাগ। রাগ, ওবায় একটু বেশি রাগ, ওবায় একটু কমা। এরকম ওরি মাইজি। কিতা? আমার কথা হলো, আমার হউর আব্বায় কইছইন না। এরকম দামান, তুমি আমার কথায় চলবায়। আমার কথায় তুমি আটবায়। ও আমি আমার হউরর কথায় চলরাম আটরাম। ও আমার দুষ করে না। বাবা রে, পুত রে, তোমার ক্যাসেট খান বন্ধ করো। তোমার জাগা জীবনে বেচা অইতো না, তোমার বাপর বাড়িও তুমি যাইতায় নায়। ও পড়ি থাকবায় অনো, আমার ব্যবস্থা আমি কররাম। না গো, মাইজি না। এ রে, মাইজি, তুমি মনে হয় জানো না রে গো, মাইজি। আমার হউর আব্বায় কইছইন, জাগা ও যেলা অউক তাইন ইগুন বেচ, বুঝছো নি? বেচা বাদে আয়নারে লইয়া রানি। ও আমার বাড়ি কি বুঝিয়া নানি? অনো আমরা সুখে শান্তিতে থাকবো, বুঝছো? ইটা কোন দিন তে, কোন দিন? ও কইলা তো হউর আব্বায়, খুব তাড়াতাড়ি অইযিবো। তোমার তাড়াতাড়ি আর জীবনে অইতো নায়। আব্বার কথা হুনা বাদ দেও, আম্মার কথা হুনো, লাভ অইবো। ওই রে বাবা, তুমি আমার কথা হুনো, তোমার লাভ অইবো, আর নাইলে পরে পস্তাইবায়। আর নাইলে আমি অন্য কুনু ব্যবস্থা লইমু। অন্য ব্যবস্থা কিতা নিতে? আমি যে ব্যবস্থার মাঝে আছি, অটাও কুলাইতাম পারলাম না। এরে হউর আব্বা, তুমি অত সময় কই আছলায়? এরা দুইজনে মানে আমারে জাতিরা। এই বলদ দামান, আমি তো মনে করছি তুই বলদ এক দামান, আর কিচ্ছু নায়। এখন তো দেখিয়ার তুই খাড়া একটা বেইমান। আমরা কোন সময় তোরে জাতা মারি ধরছি রে? ও না না, জাতা মারছো না ইখান ঠিক, কিন্তু আমারে মাঝখানো খাড়া করিয়া যে দুইজনে আমার বায় রাগে রাগে চাইরায়, ইগু জাতা মারার লাগান নায়, আমি বারইতাম পারলাম না। ওই, ঠিক আছে, তুমি আমার দামান্দর বায় রাগে চাইতায় কেনে? রাগে কিতা আমি সাদে চাই নি আব্বা? অতদিন ধরি আমার বিয়া অইছে, আমি থাকতাম আছলাম আমার জামাইর বাড়ি, আমি এখনো আমার বাপর বাড়ি পড়ি রইছি। আমার কিতা শখ নাই নি আমি আমার জামাইর বাড়ি দেখতাম? ও, না, রুয়ার ফুড়ির কথা, যাইবে তো, আমি তো চাইরাম যাইতে, বুঝছো না নি? আরে, ও তো সুদো কিছু টেকা দিয়া আইছি, বুঝছো না নি? ও সুদর টেকা কুন্তা যদি মারি দিতাম পারি, বুঝছো না নি? আর দামান্দর জাগা বেচিলিতাম পারি, তে চম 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 টেকা দেখবে, বুঝছো না নি? টেকা লইয়া জামাইর বাড়িত যাইবে, বুঝছো না নি? আর আমিও ওবায়দি আদায় পাইলিমু। অতার লাগি তোরা যাইতে না কেনে? তোর জামাইর বাড়িত তুই যাইতে, সংসার করতে, ইখান তো আমি চাই। আমার এমরা চাও, তুমি যদি চাইতায় না নি, সপ্তাহ অই গেল অনে। আমি চাইরাম, ফুড়িয়ে চার, দামান্দে চার, খালি তুমি চাইরায় না, এর লাগি আমার ফুড়ি অতদিন ধরি পড়ি দিছে। আর না কোন দিন জামাইর বাড়ি গেল অনে। কিতা রে বলদ দামান? হাছাউ নি তুমি যাইতায় গি তোমার বাপর বাড়িত? ওই, ওই, আমিও তো চাই। ইস রে, যাইবায় তো। তোমার তো আর আটকাইছি না, তুমিও তো চাইরায় যাইতায়। ও জাগা খানটা যদি একটু বেড়াছেড়া শেষ করিতাম পারি, আর বেচিলিতাম পারি, কিন্তু তুমি আমার ফুড়ির হাত ধরিয়া তোমার বাড়িত কিতার লাগি যে উড়া খাইতায় শেষ বয়সো ফুড়ি আর ফুড়ির দামান্দর সামনে উদাইছো। ইস রে, ইনো আবার উড়া দুরা কিতাতে? আরে, লাভ আছে না নি, লাভ? হুনো, তোমার চোখ টিপা বন্ধ করো। ইতা আশা দিয়া আমারে কুনু লাভ অইতো না। ইতা আশা বউত দিন ধরি দিরায়। এক কাম করো, ফুড়ি আর ফুড়ির দামানগুতারে ফাটাই দেও, আমি খুশি অইমু। কিলা? কিলা তুই খুশি অইবে? খুশি কিলা অইবে? বিয়ার সময় যে টেকা আনছি শুধু, অগুন দেওয়া লাগবো না নি? অগুন দিতে না নি তুই? আইজ কিছু দিয়া আইছি, বুঝছো তুমি, আরো বাকি রইছে। ও জাগা বেচিয়া অগুন দিয়া তার বাদে যাইতে অইবো। কিতা মাতস তুই? তুই আমার লগে বেশি রংবাজি করিলি রে। অইছে, বন্ধ করো, শুরু করিছো। ইতা কিতা? বন্ধ করো। আমি কিতা চাইছলাম? আমি চাইছলাম আমার ভাইফুতর কাছে দিতাম, আর তুমি দিলাইছো বলদর কাছে। অইছে যা, ইখানটা বাদ দে, বুঝছো না নি? ও জাগা খানটা বেচি, আর সুদখুরর টেকা খানটা দিয়া আমি বাঁচি, বুঝছো না নি? ও ফুড়িরে লইয়া ঘরো যা, ফুড়িরে লইয়া ঘরো যা। মিজাজটা ওলা যা, ঘরো যা। ও বেটা দামান, অনো লামো, অনো লামো। সমবয়সী অই তোমার লগে। হুনো, ইতা একটু তারা করবো, বুঝছো না নি? বেটি মানুষ, বুঝছো না নি? বেটি মানুষ একটু চঞ্চল থাকে, বুঝছো না নি? তারারে ফাড়া মারি তুমি ধরা লাগে। তুমি পারতায় না রে পুত, বুঝলাম তুমি ই জাতর নায়, তুমি নিজেও পড়ি যাও আর আমিও পড়ি যাই। এরে হো বাবা, আমিও চাইছিলাম রে বাবা, বুঝছো? আমি আমার আয়নারে লইয়া বাড়ি আনতাম যাইতাম, কিন্তু ও তোমার কথা ফালাইতাম পারি না, গতিকে অনো থাক। ও ওলা থাকিও, কারণ হউরর কথা কিতা ফালাইতে নাই। না। বুঝছো না নি? হউর জামাই দামানও ভাই। অয়। বুঝছো না নি? ওলা থাকিও। আগুয়াও। খাইছলে নি কুনতা? না, বা, বাড়াইলাম তোমার। ও, যাই হোক, পেটে খাইলি বুলে। ও বুড়ু, কদর চাইলে বাক্কা আগে নিল 16,500 টেকা। জমা দিল মাত্র 1000 টেকা। বাকি টেকা এখনো দেখি খবর নাই। খবর নাই, আমি তো যা কওয়ার কইরাম, অখন একজনে দেন না, অখন আমি জুরর নি? জুরে আনা লাগবো। সুদর টেকা দিয়া হারলে কিলা আদায় করা লাগে, ই পদ্ধতি তুমারে শিখাইছি না নি আমি? ইতা আমি পারতাম না, আপনার লাখান চউখে চউখে মাতা। আমি যারারে দিছি, এরা আমিও ঠিক দিলাইবা। আপনে দিছইন অগুন আনউক্কা আপনে আপনার। খালি উল্টা পাল্টা মাতস। টেকা যেগুন নেস, এগুন হালাল করি খাইস। তুমি কিতা বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইনো কিতা, এখনে লাভ অইতো না। তুমার খান তুমি পেশ করো, আমি পারতাম না। কিতা কইতায় কইলাও, শরমাইয়া লাভ কিতা? ও আগর লাখান আর কি, তুরা পয়সা লাগিয়া আইছলাম, ইমার্জেন্সি দরকার পড়ছে। ইমার্জেন্সি পড়ি হারলে তো হকল অনো আইন, তবে হকলর লাগি ইমার্জেন্সি খোলা নায়। ভাইসাব, আমার লাগি দরকার অয় একবারটা ইমার্জেন্সি খুলি দেউক্কা, বেশি দরকার। কিতা রে ফুরুত, হে কিতা কয়? তুই যুদি দায়িত্ব নেস, তে একবার চেষ্টা করতাম। আল্লাহ মাবুদ, কানাকানি করিয়াও তো কাম বাড়াইছলা। আগে যে টেকা নিছলা, কি জুরাজুরি করিয়া টেকা লইছি। দিবায় তো ঠিক মতো। ওই, আমি দিছি না নি বেটা, তোর একটা আছে। তে যাউক্কা, ফুরুতে রিস্ক লইলা। তুইও কিতা রিকোয়েস্ট করে নি তার লাগি, হ্যাঁ? কি অয়? গতবার যে নিল, নিয়া যে তোরে ঘুরাইলো, কত কষ্ট দিল তোরে, তোরে কত কুদাম বাদাম করলাম, লইলে বাদে টেকা গুনতা বাধ্য অইয়া। কিন্তু অখন আবার রিস্ক নিবে নি, পারবে নি? হেনু আবার কিতা কিতি খায়, নিয়া টেকা নিয়া যুদি খাইলায়। কিতা বা, খাও নি? নাউজুবিল্লাহ, নাউজুবিল্লাহ, ইতা এক সময় আছিল, বুঝছো নি? মদ, গাঞ্জা, হিরোইন টিরোইন, ইয়াবা টিয়াবা, ফেন্সিডিল টেন্সিডিল, ইতা একবারে সাগর আছিল এক সময়। কিন্তু অনে কেউ কইতা পারতা নায়, গরু, মইষ, মানুষ ধরিয়া কেউ কইতা পারতা নায়। আমি ইতা এখন খাই না। এ লিও ভাই যাও। আর মাততো না, মাঝে মধ্যে মাঝে খাও, আমি জানি না নি। না, সারিচ্ছে। ও, টেকা নিয়া কিতা করতায়? অখান কও আগে। আর কউক্কা না, আজকে অনেক বছর অই যার, আব্বার সিন্নি উন্নি করছি না। এর লাগি আব্বার সিন্নি করার লাগি। ও, তোর আব্বার সিন্নি করতে? হয়। আহ, বহুত দিনে একটা বালা কাম করবে। খবরদার, টেকা কিন্তু অন্য কামো লাগাইস না। না, না। যে কামর লাগি নিরে অখান করিস। ও, সিন্নির বাদে আমি বিয়ার একটা চিন্তা করতাম, পরে যদি লাগে খেয়াল করে দিতে। আচ্ছা, টেকা এগুন যদি ঠিক মতো দেস, তাইলে বিয়ার লাগি যা লাগে নিবে নে। ইনশাল্লাহ, 100 বার। আচ্ছা, অন, কিতা নাম জানি ভুলি গেছি। বশির, বশির। হকলে কইন বশির ভাই। বশির ভাই নায়, বশির গাই লেখউক্কা। বশির গাই। জি। আচ্ছা, আচ্ছা। বশির গাই। গাই। টেকা কত? কত? বুঝলাম না তো রে। 10, 10। ও, 10,000। 10। যেলা নিরা, এলা নাই না, দিও না, আচ্ছা। বুঝরায় তো। ওরা তো 14। দাও, সাইন দাও। ও, সুন্দর করে দাও, সুন্দর করে দাও, সুন্দর করে দাও। গাই লেখো। আচ্ছা, অইছে। তুই সাক্ষী দে। তুই সাক্ষী দে। আল্লাহ মাবুদ তো লাগিনি, আমি তো আপনার কাছে আছি। হ্যাঁ, হ্যাঁ। আচ্ছা, অইছে। টেকা কত? 10। 10। এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট, নয়, অইল 10। 10। ধরো বা, গইনা নেও। গনো না। জি, গনা লাগতো না, আপনার উপরে আমার পুরা বিশ্বাস আছে। বশির গাই। আয়, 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 তুই আয়, তুই আয়। আমি আইলাম। তে যাই কি? আচ্ছা। আসসালামু আলাইকুম। তার লগে তোরা মাত আছে, মাত। যাও। এই, তাড়াতাড়ি আয়। আইজ গেল 10,000, অখন আগে গেল 5,000, এর বাদে আগে গেল, এর বাদে আগে গেল 15,000। যা রে গুলামর ফুয়া, শেষ বয়সো বুঝছো না নি, অউ বউ আর ফুড়ির সামনে কানো ধরি থাকা লাগে, বুঝছো না নি? কিতা এমন ঘটনা করলে তুই, অউ কানো ধরি উবাই থাকছি? এ ওরে আব্বা, আমি কুন্তা করছি না। অউ তুমার লাগি রে বা, ওরে আব্বা, অউ বাড়িত আমার থাকা লাগে, বুঝছো নি? আর না, আমি আমার বউরে লইয়া আমার বাড়িত থাকলাম অনে। খালি জাগা, জাগা। ইস রে, মাতিস না, মাতিস না তুই। এরে, ছাড়ি দে। কিতার লাগি ছাড়িতায়? ধরিয়া রাখো, ছাড়িয়া তো লাভ নাই। আছো তো দামান্দে খালি কুবুদ্ধি দেওয়াত, সুবুদ্ধি দেওয়াত নাই। এরে কুনু জাগা ইখানর আশা ছাড়িয়া নানি, ফুড়িরে আর ফুড়ির দামান্দরে ফুড়ির বাড়িত পাঠাও। ও আম্মা, অখানতা করো তুমি, যেছার লাখান। ওই, ওই, এরে, আমিও তো চাইতাম, খালি বেটায়। হেই, খালি বেটা বেটা করস কেনে রে? এরে, দুষ করলো দামান্দে, বুঝছো না নি? ই আমি কেনে কানো ধরি উবাই থাকছি? হাছানি, দামান্দর শাস্তি তুমি কেনে ভোগ করো জানো নি? দামান্দরে নু কুবুদ্ধি তুমি দেও, তে শাস্তি তুমি লইতায় না নি? ওই, ওই, সকল ভুলউ আমার, খালি আমিউ ভুল করি। ও বেটা দামান, কও চাইন রে পুত, কিতা এমন ভুল করলায়? অউ ভুলর শাস্তি আমিও পাইরাম অউ কানো ধরিয়া। এ ওরে আব্বা, ভুল তেমন কুন্তা নায়। তাই আমারে কইছে, তাইরে লইয়া বলে আমি বাড়িত যাইতাম গিয়া। আমি কইছি উঠিয়া, আমার হউর আব্বার অনুমতি ছাড়া আমি এক পাও আগেদি আগ বাড়তাম না। অউ তারা দুইজনে মিলিয়া জারি লিছে সিধা আমারে। আর আমিও তুমার শক্তি লইয়া তারারে আমি বকি দিছি। ওই, ওই, তে বালা কাম করছো, অউ কাম করছো কিন্তু। তুমি কেনে বাড়িত যাইতায় গি? আমিও তো যুদ্ধ কররাম বেটারে, আমি ক্লিয়ার করতাম বেটার জাগা উগা বেচিয়া। আর তুই চাই রে, ওই, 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 বুঝছি, বুঝছি। কুনু লাভ অইতো না, ই জাগা আপনে কুনু দিনও বেচাইতা পারতা না, কারণ এক জাগা বেচার নাম লইয়া 14গু মালিক বার অইযায়, ই জাগা বেচবা কিলা? ইতা দুন বাদ দেও, ফুড়িরে আর ফুড়ির দামান্দরে বাড়িত পাঠাও। না, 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 অইতো নায়, অইতো নায়, কইলাম তো। ইনো অইযিবো কিলা? জাগা বেচিয়া বুঝছো না নি? সুদো যত টেকা আমি আনছি, ইগুন ভরা লাগবো। আরো ঋণ ফিন আছি, দোকানো বাকি খাইছি, ইতা কে দিতো? এরে, জানে ওলা কর রে বুরু মিয়া, কিতা করতাম জানো নি? তুমার ছাতি দি তুমার কইলজা আমার আতো আনিলতাম। এই বেটি, এই, তোর খিয়াল কিতা, তুই কিতা করতে? ও আম্মা, আমার খিয়াল তো তুমারে আমি কইলাম, আমি ইনো থাকতাম না, আমার ইনো থাকতে আর বালা লাগের না, আমি আমার জামাইর বাড়ি যাইতাম। আর মানুষেও আমারে খালি খুঁটা দে। হুনছো নি, কানেদি ফুতাইছে নি? এরে ও রাব্বা, ও তাই যেখান কইছে রে, আমার তা করিলাও না কেনে? এরে হুন, মারতে মারতে মুখর মজা শেষ করলে, ও দামান বেটা তুই, তুই কার দলো? ওই, ওই, আমি তো তুমার দলো। হউরর দলো, হউরর কথা মতো চলিও, এরার কথা মতো চললে অইতো নায়। ওই না, না। কিতা কইলায়? এক ঘরো দুই দল নানি? বা, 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 বা। এই, উবাইয়া দেখলে কিতা রশি আনস না? দামান বাগস না। আমরা গিয়া দেখি জাগা বেচা যায়নি, উবাইয়া যত টেকা ঋণ। চিন্তা করে দেখরায়নি, হে? এই, রশির কথা কইতে দোস্ত নি, দুইজন যে বাগছইন, কুনু সমস্যা না, রাইতে ঘরো আওয়া লাগবো না নি। এই বেটি, এই, তুই যেলা পারস না, এনে দামানরে বুঝাইয়া হনো লইয়া যাওয়ার ব্যবস্থা কর। আমি যেলা পারি তোর বাপরে বুঝাইরাম। আমি আর কিলা বুঝাইতাম কও চাইন, কিলা বুঝাইলে তাইন বুঝবা? আমি কত বুঝানি বুঝাই, তাইন কুন্তাও বুঝইন না। তানরে আব্বা যেখান কইন অখানউ হুনইন। এরে এক কাম করো, তুমি আব্বারে দিয়া তানরে বুঝাও, তাইন হুনবা। জানে ওলা কর রে, নিজর কপাল নিজে বাইরিয়া ফাটাইবা লাইতাম ওয়ালর মাঝে। এগুর কারণে লাগি। হরি যা আমার চউখর সামনে হর। হর ইতা গিয়া। রে বাবা, মিজাজটা ওলা করে রে, ও সোনার জান, যাইরায় তো আইতায় না নি? এই মন, প্রাণ, দেহ, যৌবন সব তুমারে দান করলাম। যত সময় যাইবো, তত আরো বেশি দিমু। তুই গালা টান না কেনে? ও না। স্যার, তা আব্বায় দেখবা। আব্বা বাড়িত নি? তা আব্বা বাড়িত না নি? দানে কই, দাড়ির রাত্রি আমারে মারি লইবো, মারি আমরা। আচ্ছা, হুনো আমার কথা। তুমি যে আমারে কইরা আমার মন, প্রাণ, সবটা তুমি আমারে দিলাইছো। হ্যাঁ? অউ দুইটা জিনিস আইজ এক মাস আগে কইছলাম, অখন আনিয়া দেওয়ার কথা। ও আল্লাহ, কেমনে বুঝাইতাম, বাফর ফুল ফান্না চল্লিশা কইয়া, হয়, হয়, বহুত কষ্ট করি, অসুবিধা নাই, বেজান দিমু, বেজান দিমু, যদি লাগি যায়। অইছে কি দেওয়া খান তুমি আমারে দিবা, বেজান দিবা, বেজান দিবা। আমার গরু, ছাগল, হাঁস, মুরগ, ঘর, দুয়ার, দরজা, জানালা সব কিছু তুমার। আল্লাহ মাবুদ, ধরো। থাকলে তো কুন্তা দিতায়, কুন্তা তো নাইও। ভাঙ্গা ডুঙ্গা সকলতা। নাউজুবিল্লাহ, ইলা কইও না, ইলা কইও না। আমি থাকলে তুমার সব আছে, আমি তো তুমার আস্তা আছি নানি। দেখো, বুড়া অইগেছে, কি বাবর মাত মাতের। এই, কিতা চিন্তা করো? না, অখান চিন্তা কররাম যে তুমারে লইয়া হানিমুনো কুনানো যাওয়া যায়। কুনানো যাইতায় কও, তুমি যেনো যাইবায়, অনো লইয়া যাইমু। আমার তো যে শখ আছিল বিদেশ যাইতাম। নাউজুবিল্লাহ, নাউজুবিল্লাহ। বাংলাদেশর টেকা অন্য দেশো নিয়া দিতাম নি? এ মাতউ মাতিও না। বাংলাদেশো কুনু এক জাগাত যাইমু। তুমার তো খাইছলত দেখা যায় বড় ভাত। কথায় কথায় শরীলো আত দেও। ইতা যুদি করো মায়ার উনর কান্দাত আইও না। তবা, তবা। এ আত, এ গাল ছাড়া আর তুমার মুখে আগুয়াইতো নায়। অইছে, গাল থাকি আত নামাও। কি ভাবলো? এই। আউ। তোমার প্রতি আমার যে মহব্বত, এই মহব্বতের টানে আমি দূরেই থাকতাম পারি না। কারেন্টর লাখান টানে। জানি না তোমারে দেখলে আমার কিতা অয়, কোন দাড়ির মারে আমার, বুঝছো নি? তুমি মায়া, এই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনি দেখি বারা? বারা আর ঘরো তুই কিতা করতে? তুই নু কিতা? এই, তুই নু কিতা গো? না আব্বা, আসলে তাইন আইয়া আমারে ডাক দিছলা, অউ বারাইছলাম, যাইয়ার গিয়া। এই, তুই বা কই যাস? না, আইছি কই, আপনারার বাড়ি, আপনারার ঘর দুয়ার, আপনারে চিনি, কই দেখি আর কি আইব না, এর যে আইছলাম। ও আর কুনতা নাই। ও, আমার একটু আগে কইলো করো। ও তো বিষয় একটা আছে। কই গো মায়ারুন? হে রে চা, এই বেটা বলদ দামান। তোর লাগি দেখ, আমার বউয়ে আমারে কানো ধরাইছে। ইয়া খাও বা করাইয়া আমারে রাখছে, বুঝছো তা নি? বউয়ে আমারে দেখিয়া, বুঝছো তা, দরম দেখে, তোর বউয়ে দরম দেখে, বুঝছো তা নি? তোর জাগা উগা বেচতাম পারতাম না, তোর বাপে এমন বেজাল লাগাইয়া গেছে। এর মাঝে আমি সুদর টেকা আনিয়া কত সমস্যার মাঝে পড়ছি, বুঝছো তা নি? আমার জানো কর আমি বনবাস যাইতাম গিয়া। ওই রে আব্বা, তুমি যাওগি, যাওগি, তুমি বনবাসো যাওগি। আর আমি আমার আয়নারে লইয়া আমার বাড়িত যাইগি। দেখরায় নি, যার লাগি যত তারে পাইলাম পথো, আমি তার লাগি কান্দি অখন, হে কয় আমার ফুড়ি লইয়া হে যাইতো গি। ও লাগাইলে টা কিতা রে বলদ দামান আমারে কছাই। এরে রে বা হউর আব্বা, তুমি নু কইলায়, ইনো আমার দুষ কিতা কও চাইন বা? আমি তো মনর দুখ আর পেটো ভুকে কইরাম, তুই কিতা সকল কথা সায় দিতে নি? এরে রে বা হউর আব্বা, তুমি নু আমারে কইলায় বা, তুমি যেলা কইবায় ওলা আমি চলতাম, তুমি যেলা কইবায় ওলা আমি কইতাম, অউ তো আমি কইলাম বা। এরে, সকল কথা সায় দেওয়া লাগে না মে, কিছু কথা বুঝছো না নি, ঘুরাইয়া ফুসাইয়া মারা লাগে, বুঝছো না নি? অখন কছাইন, আমার বউর গেছ থাকি আর তোর বউর গেছ থাকি কিলা বাঁচতাম? ইবায়দি আমি বউত টেকা ঋণেও পড়ি গেছি, তোর জাগাও বেচতাম পারাম না। ইবায় কানো ধরিয়া শাসনর মাঝে কিতা করতাম, আমার মাথায় কাম করের না রে। ক রে বা বলদ দামান ক, তুই বলদ রইলে। এরা, বড় আব্বা, আমি কিলা কইতাম? অউ নু কইলায় তোমার মুখে, আমি বলদ, বলদ দামান। ওই, ওই, আমিও এক বলদ, আর এক বলদরে জিকাই কেমনে, বুঝছো তা নি? এমন একটা সমস্যার মাঝে তোর বাপে ফালাইয়া গেল, কত গুপে তোমরা জাগার মালিক, ও তোর ফুফু, খালা, কতটা বেড়া টেরা লাগাইয়া, এ বসি ব্রেক মার। ও ভাই আয়, ও ভাই আয়। চাচা নি বা? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কই গেছলে? না, ও অলি চাচার বাড়িত গেছলাম। ও, অলির বাড়িত? ও, অলির বাড়িত কেনে রে বসির গাই? এরে হউর আব্বা, আমি জানি বসির গাই কিতার লাগি ইনো যায়। এরে, বউত টেকা খরচ করিলিছে। ওই যে অলি চাচার ফুড়ি, অগুরে পাইতো করি, বুঝছো নি, বাক্কা টেকা খরচ করিলিছে বা। দূর রে বা, তুমি তারে খালি আমারে বসির গাই, বসির গাই কইয়া আস্তা গাঁও একখানো করি ফালাইছো। আমার নাম বসির ভাই। আর কেনে যাই, ইখান চাচারে কইতাম কিলা, চাচায় তো আমারে দেখরায় না। আস্তা গাঁওর মানষে আমারে গাঁওবুড়া হিসাবে কইন। আমি বিয়া শাদি করতাম না নি, তাই সুন্দর ফুড়ি, কত মানষে লুবালুবি করে, আমি গেলাম তো অসুবিধা কিতা? আমি তো অবৈধ কুন্তা করতাম না। অনো যাই রে, এর লাগি তো কই গরু নাই, বাছুর নাই, বকরি নাই, গরু হান্ডি বাছুর সবতা বেচিয়া তুই নি অনো ডাল রে। হি, বালা উত্ত বেলকা ফাটাইছে অলিয়ে তার ফুড়ি দিয়া। হি, খালি টানিয়া সম্বহর লাগান দিরে নিয়া। খালি দিবেও পাইতে নাই। ওই রে বা চাচা, ঠিকউ কইছো। হের দায় তো কই দাঁতো কিতা লাগে। খালি কই দেও, দেও। আর আমি কই নেও, নেও। হতা করি আর গরু কুন্তা নাই, একবারে উদাসুলা অই রইছি। অনেক সুদে নিয়া দিছি। পারেনি অলি চাচা আমারে বাড়তি বার করি দিতো। হে? বার করি দিলাইছে? ওই। দামান, বসির গাইয়ে একটা ব্রেন খুলিয়া দিলাইছে। বসির গাই যাও। চাচা, আমার নাম বসির ভাই। ওই, বসির গাই। চাচা, আমার নাম বসির ভাই, তোমার বারোটা ধরি আমার ইজ্জত মারিও না। বসির ভাই, যাও। আচ্ছা। আরে রে বসির গাই, বুঝলে না তুই কি ব্রেনটা আমরারে দিয়া গেলে? দামান হুনো, এক দুইটা বুদ্ধি দিয়া গেছে। কেউ বাড়িত আছইন নি? ও ভাইসাব, ভাইসাব, কেউ বাড়িত আছইন নি? হে, ইনো তো ভিক্ষা দেওয়া অয় না, ইনো তো টেকা লাভ দেওয়া অয়, টেকার বিনিময়ে লাভ দেওয়া অয়। অগুর লাগিউ আইছলাম, ফুরুত গেল কই, ফুরুতর লগে মাতিছলাম। ফুরুত? জি। ফুরুতর লগে মাতছো? জি। লাভ নিতায়? জি। ও, ও ফুরুত! ফুরুত! কি? ভাই, আয় রে। ভাই আইছুন। ও, আমি তো ঠিক মতো চিনলাম না, তোর পরিচিত নি? জি ভাইসাব, আমরার লাগা গাঁওর, বড় ঠেকছে, আমারে যে রিকোয়েস্ট করের, ও কইতে আমি কইলাম, আচ্ছা, আমি ভাইসাবরে বুঝিয়া কইমু নে। টেকা তুলতে পারবেন নি? জি অয়, পারমু। জি অয় ভাইসাব, টেকার খুব জরুর দরকার ভাইসাব। জরুরি না অইলে আমার ইমার্জেন্সি বিভাগো আয় না কেউ, বুঝছেন? জরুরি, হ্যাঁ। দিবো নি ঠিক মতো? আল্লাহ মাবুদ, দিতো পারবো, এর লাগি তো আমি তারে কইছি, হে আইছে, দিতো না পারলে ফুরুত আছে না নি, ফুরুতর গগার যে বেচারি দরবার, ই সময় টেকা আইবো না নি? নাম কিতা? পেশার খালি। পেশার খালি। নাম কিতা কইছো জানি? পেশার খালি। ও, পেশার। পেশার খালি। বাবার নাম? আন্তাজ আলী। আন্তাজ আলী। তুমার দাদায় কিতা বাপর আন্তাজ আছিল না দেখিয়া নাম রাখছইন নি না? আন্তাজ আছিল দেখিয়া? ভাইসাব, ইখান তো জানি না, দাদারে আমি দেখছি না। হায়রে দুঃখ, ছোট থাকতে বাপরে দেখছি না, বাপর চেঁচা খাইলাম। তোরও দুঃখ, অখন তোর দুঃখ খান থামা, তার দুঃখ খান হুনি। আচ্ছা, গ্রামর নাম কিতা? ছোট দিগলি। ছোট? দিগলি। তুমার তো হকল নামও দেখলাম বেড়াছেড়া, প্রেশার খালিক, আন্তাজ আলী, ছোট দিগলি। ও ভাই, তুমি টেকা দিতে নি বেড়াছেড়া করে? জি না ভাইসাব, জি না, টেকা দিতে বেড়াছেড়া করতাম না। টেকা দিতে বেড়াছেড়া করতা নায়, এর লাগি আমি লইয়া আইছি। আপনে অত প্রেশার লওয়ার দরকার আছে না, আপনে দস্তখত লইয়া টেকা দে। টেকা দিতাম? জি। কত? 10,000। 10,000? 10, 10। 10,000। ও, না, দস্তখত দাও। দাও, দস্তখত দাও। বাঙ্গিলার কলম হলো ব্যাপার। আচ্ছা। তোর সাক্ষী লাগতো না নি? জি না, আমি আছি না নি আপনার কান্দাত। এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট, নয়, 10। হলো। গইনা লো, গইনা লো। না ভাইসাব, গনা লাগতো নায়। ও ভাইসাব, ফুরুত, থুড়া দরকার আছিল তুমার লগে। আইও। আটো, আটো। ভাইসাব, আইলাম আমি। কিতা বুঝলাম না। আমার গেছ থাকি মাইনষে আর টেকা নিতে আর ফুরুতর লগে দরকার। হ্যাঁ? আমার মাথাত তো কুন্তা আর না। যাই। চেষ্টা করুক, আমার টেকা পাইলে। কিতা যে, কিলা দুনিয়া চলবায় তুমি, বুঝছো না নি? আরে, পেশার খালিক, উবাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই যে কুনিয়া লুটরে তুমি খালি বাড়িয়াইরায়, বাড়িয়াইরায়, বাড়িয়াইরায়। ইতা নু সমস্যা দেখা দিবো নু। তুমরার গাঁওত কিতা চুর-উর আছে না কিতা? না, না, আমরার গাঁওত কুনু চুর চুট্টা কুন্তা নাই। তুমি তো আরেক গাঁওর বেটা, বুঝছো না নি? অউ গাঁওত আইছো, আর প্রকাশ্যে দিবালোকে যে বাটে তুমি টেকা বাড়িয়াইরায়, ঘটনা তো ঘটি যিতো পারে, বারাত তো ঘটাই দিতো পারে। না রে বা ভাইসাব, বড় সমস্যাত আছলাম। অউ কমরুদ্দিন ভাইসাবর গেছ তনে টেকা সুদো নিতাম আইছি। তো টেকা আনাত গেছলা, পাইছো নি তে টেকা? টেকা পাইছি বা, টেকা 10,000, গইনা দেখলাম সঠিক নি। ও ভাই তো, ই যে কায়দা কানুনে গন্ডায়, তুমার সারা দিন অনো যাইবো গনতে। এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট, নয়খান, নয়খান কিতা? আরোখান ফুরুতে নিছে গি। ওই, ওই, দলালি। ওই, ওই, তুমি তাই তো দলালি দিবায়। কারণ তুমার তানোর অভ্যাস আছে দলালি দেওয়ার। বুরু মিয়ার আবার দলালি ওলালি লাগে না। ডাইরেক্ট যাইমু, কুপ মারিয়া টেকা লইয়া আইমু। বুঝছো না নি? অউ তুমিও ভরিয়া দিবায় টেকা গুনতা, বুঝছো না? মাঝো তো তার লাভ অইলো। দামান, আটো, আমরা হনো যাই। ওই, আসসালামু আলাইকুম। আটো, আটো। এই, আজকু কে কে টেকা দিবার দেখবি। ওই, ও পাইলাম দুইজন। ও দুইজনে যাইস। আচ্ছা, এক কথা হুন। অউ যে পেশার খালিক আইলো, আইয়া টেকা লইয়া, তোরে আবার ডাকিয়া লইয়া গেল। হিদিনও দেখলাম কয়েকজন তোরে ডাকিয়া লইয়া যায়। তোর লগে কিতা ব্যাপার? আল্লাহ মাবুদ, ভাইসাব, আপনে বিষয়টা বুঝছইন না। আপনার সামনে তো আমি তারারে হকলতা বুঝাইতাম পারি না। অউ টেকা লইয়া গিয়া অউ বাজুত গিয়া তারারে বুঝাই, টেকা যেলান নিছো, অলান আইনা দিও। আর না কমরুদ্দিনে কমর ভাঙ্গিলিবো। ইখান হুনাইলে তারা মনো অয় আইনা দিলাইবো। ও, ইলা অইলে তো ঠিক আছে। আমি আরো মনো করছি তুই কমিশন উমিশন লইরে মনো অয়। ইয়াল্লা রে বা ভাইসাব, আমি হিবায় থাকি কেনে কমিশন লইতাম, আপনার গেছ থাকি পাইতাম। এর লাগি অইন্য জনে টেকা নিলে তারে বুঝাইয়া ইতা কিলান নিতো, কিলান দিতো, ইখান বুঝাইয়া দিলে মনো করউক্কা টাইম মতো টেকা আজির। আচ্ছা, ইখান অইলে ঠিক আছে। আমি আরো মনো করলাম তুই মনো অয় দুন্দুর মুন্দুর কুন্তা করবে। জি না, জি না, ফুরুতে ইতা কাম করইন না, জীবনে করতাও না। আসসালামু আলাইকুম ফুয়াজি। ওয়ালাইকুম সালাম। কিতা টেকা দিবার লাগি আইছইন নি? আপনে কষ্ট করলা কেনে? এরে বাড়াই দিলাম নে আমি, ফোন দিলেও। না, না রে বাবা, নিতাম করি আইছি। জি, নিবার লাগি? ওই, ওই। আগে নিলা টেকা, কাইল সামান্য টেকা দিছইন, আরো বাকি টেকা তো রইলো। আজকে তো দিবার কথা আছিল আরো কিছু। ও তো, ও নেওয়া আর দেওয়া, বুঝছো না নি? দুইওটা সমান, বুঝছো না নি? একটা চেয়ার আন, আমি ওই, কই। চেয়ার আন রে, চেয়ার আন। কোন ঘটনা অইলো গিয়া, দামান লইয়া তো বেশ আছি। জাগা বেচতাম পারাম না, বেচিলিলে অবশ্য ইনো 2-3 কোটি টেকার জাগা, বুঝছো না নি? অখন দামানরে লইয়া পড়ছি বেসেটর মাঝে। এর মাঝে বেসেটর মাঝে পড়উক্কা আর সেটর মাঝে পড়উক্কা। ইতা গান হুনরাম আরো বউত দিন ধরি। ইতা গান অখন বাদ দেও। ও ভাইসাব, আপনার কিতা হাছাউ জাগা আছে নি? ও, অয় রে বা ভাইসাব, আছে তো। অইলে কিতা অইবো, আমার বাজি আগালোর ফুয়ায় কাগজর মাঝে বেড়াছেড়া লাগাইয়া পাঠাই গেছে গিয়া। অখন আমি ইগুন বেচতাম পাররাম না। ও ভাইসাব, জাগা কুনুদিন ঠিকও অইতো নায়, বেচাও অইতো নায়। যাই হোক, ইতা বাদ দেও। ফুফাজি, কুন উদ্দেশ্যে টেকা নিতায়? অসৎ না সৎ? না রে বা, আমি সৎ উদ্দেশ্যে টেকা নিতাম, তবে সকলর সামনে কওয়া যাইতো নায়। ফুরুত, দরবারে যাও, গিয়া ফুরুত্তি খানি রেডি করো, বুঝছো না নি? আচ্ছা। যাও। কও চাইন ফুফাজি, তুমার সৎ উদ্দেশ্য। ও ফুফাজি, ইগু তো সৎ উদ্দেশ্য আমার কাছে লাগে না, ইগু তো অসৎ উদ্দেশ্য। আচ্ছা রে বা, আমার কথাখান হুন, বুঝছো না নি? আমি চাইরাম অউ যে চালান বেচিলাই যেন, বেচিয়া তার বেটারে উদ্ধার করমু, আমরাও উদ্ধার অইমু, বুঝছো না নি? তুমি উদ্ধার অইতায় কিতা? এর লাগি ফুফুজিয়ে কইলা, আয়নারে আমার এক বিয়া দিলাইতা, সুখে শান্তিতে থাকলা নে। ইখানো কিতার লাগি দিলায়? আর দিয়াউ বেড়াটা লাগাইলায়। এরে বাবুর আব্বা, আমার গেছে লাগে, ভাইসাব আগালোর ফুয়ায় আমারে কুচাইয়া মাতরা। এরে, ওর আব্বা জিগাইলাও, টেকা দিবা কি না? এ বেটা বলদ দামান, অত বেশি বড়স কেনে? বেশি বড়স না, অইবো। ইখান থাকি নিরাম দেখস না নি? খালি তো নিতেউ আছি, কিন্তু তোরটা তো কাম করতাম পাররাম না। এ রে, আমার কথা হুন রে বা কমরুদ্দিন। ইবার আমারে বুঝছো না নি, টেকাটা দে, বুঝছো না নি? দিলে দেখবো নে কাম অইযিবো। এ রে, লেখিলা, লেখিলা। ওই, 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 লেখিলাও, লেখিলাও, লেখিলা। এ 20 দিলা, 20। 20 নি? আচ্ছা, সন্তলালে 15 দিলা রে বো। ধরো, দস্তখত দেও। ওই, টেকা 52, টেকা 52। ঠিক আছে, ঠিক আছে। ওই, ওই, ওই। ওই, ঠিক আছে। ওই, ঠিক আছে। ওই, ওই। আগরগুন সহ। ওই, ওই, হায় রে বাবা, তে সুতা বান্ধা টেকা তো রাখলে না তুমি, তে তো টানিয়া বার করতে পারলে না। সময় মতো পাইও কিন্তু। ওই, ওই, সময় মতো পাইবা, খালি বেচার একটু চিন্তাত আছি, বেচিলিলে পাইলিবায় তুমি, তুমি টেনশন করিও না, পাইবে রে বা। ও বলদ ভাইসাব, ও ভাই আও। দস্তখত দিয়া যা সাক্ষী হিসাবে। ও ভাই আয় রে বা। না, না, আয় রে, সাক্ষী লাগবো তো। সাক্ষী জীবনে বহুত দিলাম, সুতা বান্ধা টেকা তোরা কত। না দিবার খিয়াল মনো অয়। সাক্ষী দিবার দিছুন না তাই। আইল্লা বেল্লা দিও না। আগর টেকাও পাইতাম, এর মাঝে আইয়া লেগে লেগে কত না। খালি ফুফা থেকে দিছি। আর নাইলে। ও ডিয়ানা, তোরে এখান কথা কইতাম বেটি। কিতা? আমি তোর বাপরে গালাগালি করি, ই অইলো এক সিস্টেম। বয়স অইগেছে, এখন তাইনও এখান বুঝলে বুঝইন, না বুঝলে নাই, এক কথারে তিনবার কইয়ালে বুঝানি। দামান্দর লগে কছাইন তুই ব্যবহারটা কেনে করস? ও আম্মা, কিলা তাইনর লগে ব্যবহার করতাম কছাইন? আর আমি বালাইয়া চলতাম। তাইন আমারে বিয়া করছইন, তাইন আমারে লইয়া তানর বাড়িত থাকতা। তাইন কেনে আমরার বাড়িত থাকতা ঘর জামাই? হায় রে হায়, তুই এখনো আড়ুয়া রইছস রে গো মাই। বিয়া শাদি দিলাইছি, একটু চালাক চতুর অইতে নানি। তুই বুঝস না, হে কেনে ইনো থাকে? কেনে ইনো থাকইন? একমাত্র তোর বাপর কারণে। তোর বাপে ইনো রাখানি লইছইন। চাইরা কুনু সুরত অগুরে বুদ্ধি বাদ্ধি দিয়া জাগাখান বেচাইতা, ঋণ গেছিল মারতা। দেখরা নানি, সুদর উপরে সুদ আনতে আনতে তান জানো ধরি লিছে গিয়া। ও, তানর বাড়ির জাগা নি? ইখান তো গো আম্মা বেচতা পারতা না জীবনো। ইটা কি জাতর মাত মাতস বেটি? জাগা কেনে বেচতো পারতো না? কিলা বেচতা গো মাই কউছাইন? 2 দিন পরে পরে বেচতা করি মুখো নাম লইন, 2 দিন পরে পরে মালিক বাড়ি যাই এগু এগু করি। ই জাগার কত মালিক, ই জাগা বেচতা পারতা না জীবনো। ইয়া আল্লাহ গো মাই, ইখান আমি তোর বাপরে বুঝাইছি যে ই জাগার মালিক মনো কর 14গু, ইখান জীবনে বেচতায় পারতা না, ইখান আর আশা বাদ দিল না। তাইন অখান বেচাইয়াউ লগ ছাড়বা। এর বাদে কমরুদ্দিনর কাছ থাকিয়া সুদে টেকা আনতে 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 কত টেকা সুদ অইয়া হারছে। অয় রে গো আম্মা, আমারে বিয়া দিতায় করি কত টেকা সুদো আনলায়, বিয়া তো দিলায় ঠিকউ, কুনু লাভ অইলো না। আমি তো আমার বাড়িতউ আছি, লগে আমার জামাইও, আমার কপালউ খারাপ। ও হুনছইন না, এটা বিয়াক্কলি মাত মাতছো বেটি, এ বেটি, কপাল খারাপ কিতা? আল্লার কাছে চা, দেখবে এমনেউ আল্লায় উদ্ধার করবো। অত আশা করি লাভ নাই, বেশি আশা করলে সমস্যা। তোর বাপরে বুঝাইরাম, দেখি তোর বাপরে আইজও বুঝাইমু, যদি বুঝাইয়া বুঝ মানইন না, তুই বেটারে লইয়া বাইর বাড়ি, যেতা বাড়ি। তাইন তো যাইতা চাইন না রে গো, আমার ইতা ভালা লাগে না, গাঁওর মানষেও কিতা কইবো? অত বিয়াক্কল কিতার লাগি, বুঝাইলে বুঝস না নি? কেনে যাইতো চান না? তোর বাপে না আটকাইলে ইনার লাগি তো হে যাইতো পারের না। তুই বুঝাইয়া কইবা যে আমার বাপর কথা হুনিও না, তুমি আমার মার কথা হুনিও। দেখবা এমনেউ আমি বুদ্ধি দিমু যে যেলা পারো রে বাবা, তুমার বেটি লইয়া তুমার বাড়ি যা, যাইবো গি নি। না রে গো আম্মা, ইলা আর অইতো নায়, আমার এখন অন্য কুনু পথ ধরা লাগবো। অন্য পথ আবার কোনটা? আমি আর ইনো তাইনরে লইয়া থাকতাম নায়, যেলা অউক বাড়িত লইয়া যাইমু। বিয়া বইছি যে জামাইর বাড়ি যাইতাম, বাপর বাড়ি কিতার লাগি থাকতাম? ওই, ওই, বাপর বাড়ি কিতার লাগি থাকতো? বিয়া করছে বেটি জামাইর বাড়ি যাইতো। তুমি ওরকম বুঝরায় না। কথা নাই বার্তা নাই, বসির গাই ডাইরেক্ট আইয়া দেখি মাথার উপরে উবাই রইলে। তুই কেনে আইছস রে? চাচি, বসির গাই নায়, বসির ভাই, আমার নাম বসির ভাই। আমি আসলে নানি অউ দুঃখে দুঃখিত অইয়া আইছি, কারণ তাইরে সবসময় দেখি জামাই মানষে খারাপ কয়, জামাইরে লইয়া বাড়িত থাকে, অউ আরই কইলাম আর কি, আমারও দুখ লাগের কি। ও সোনার মাই গো, হুনো তান মাত, যার বিয়া তার খবর নাই, আর পাড়া পড়শির ঘুম নাই। ও বা হুনো, আমরার দুখ তুমার হুনা লাগতো না, তুমার দুখ কও, আমরা হুনিয়া দরকার অইলে দুঃখিত অই। আমার দুখ আর কিতা কইতাম রে গো চাচি, খালি ডালডামো, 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 এখনো কুল কিনারা কুন্তা পাইছি না। যেনো ডালিয়া কুল কিনারা পাও না, ইনো ডালো কেনে, যেনো ডাললে কুল কিনারা পাইবায়, অনো ডালিও। হেই, তোর থাকি তো আমার ফুড়ির বয়স কম, এর বাদে তো আমার ফুড়িয়ে বুঝে, তুই যেতা করতে অতা করস না কেনে, আর তোরে কইয়া কিতা করতাম, হে যেলা মানুষ অয় অলা। ওই, ওই। ছয় চাই। নাউজুবিল্লাহ, নাউজুবিল্লাহ। কিতা যে করায় চাচি? হুনো, আমি পুরা ভালা অইগেছি। ছয় চাইর 10 ইতা ছাড়িছি, একবারে ছাড়িছি। হাছানি, হাছাউ ছাড়িছো। হ্যাঁ। এই, তোর শরীরে কত রে, আর তোর সুফাত ভালা মতো বুঝা যায়, তুই রে ছাড়িছো। না, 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 ইতা অউ যখন ফল-ফুট খাইরাম নানি, কিছুদিনর ভিতরে ইতা ঠিক অইযিবো। সাথে সবটা ছাড়িলে নানি, আর ফল-ফুট খাইলে সব ঠিক অইযিবো। কিছুদিন অমলান লাগবো আর কি। ইয়ো, তাইর দুঃখে দুঃখিত। হ্যাঁ, কইছিলাম, বুঝছো নি? আর একবার একটা চান্স দিয়া দেখো না কেনে, জামাই তো আমার। ও আম্মা, দা ইখান তুমার পাওর তলে রইলো নি এখনো? লাগাই দিও না কেনে গলা। ইয়া, নামাই না, গো, গো। গুলাম ফুয়া, দেখরায় নি দেখরায়, হ্যাঁ? এই বেটি, কইছি না নি, চান্সে সবেউ গর্দনার উপরে উঠতো চায়। এর লাগি কইছি, বেশি নাচানাচি করিস না। বেটা ওগুলো মাথা আতায় আতায় কুনু সুরত জামাই বাড়ি যাওয়ার চেষ্টা করো। তুমার বাপে কুনুদিন না নি। হুনো রে বা বুরু মিয়া, তুমার সব কথা আমি হুনছি, বুঝছি। ইলা করলে গাঁওর মানষে নু বাদ পাইবো। আচ্ছা রে ভাই রে, মাতবো। ও আজকে কালকে পর্যন্ত মাতবো, পরশুদিন তো আর মাততো নায়। আরে রে, ইটা তো আসল নায় বা নকল। আব্বা, আমি এখান মাত মাতি। চাচা রে বো, টেকার অঙ্কটা কম অই যায় নানি, আর একটু যুদি বাড়ানি যাইতো। মাই গো, 10,000টা টেকা বুঝছো না নি, অউ সুদো আনছি, বড় কষ্ট করিয়া, বুঝছো না নি, আর কুনু টেকাও নাই। আরে রে বসির গাই, বসির গাইরে তুমি কিলা কিরাইয়া খাইরায়, ইখান তো আমি সবটাউ জানি। এ, ও আব্বা, তুমি নু 15,000 আনলায়। এ, দূর বেটা, মাতিস না, আরো খরচ আছে নানি, অউ 10,000 টেকা। হুনো রে বা বুরু মিয়া, আমি ইতাত রাজি উজি নায়। তুমরা অন্য বায় দেখো, অন্য কেউরে পাওনি। না রে বাবা, অন্য বায় আর অইতো অইতো নায়। এরে, আমরারে নায় নি, বসির গাইয়ে কইছে, তাইরে দিয়া অইবো। না রে বা, অন্য বায় যাও তুমরা, অইতো না আমার লগে। ও আব্বা, আমি কিতা কই হুনো, অনো বও। ইখানো তো 1-2 ঘন্টার কাম, বেশি সময় লাগতো না। ফটাত্তি 10,000 টেকা পাইলিনি। ওই, ওই, ফুড়িয়ে যখন করতে তুমি না করো কেনে? 10,000 টেকা একটু টানাইয়া কও না কেনে? 10,000 টেকা বউত টেকা। এরে, রাজি অই যাও। আও, ঘরো আমি বুঝাইয়া কইরাম কিলা কিতা, আও। কুনতা বুঝাইয়ার না রে বো। আও, আও, বুঝবায় ভাইনে। 10,000। তুমি কষ্ট করো না, আমি আছি তো, আই। ও ফুফু, আমার দায়িত্ব অইলো তুমারে কওয়া। আমি আমার কই দিছি, যা বুঝার তুমি তাইন বুঝো, বুঝছো নি? আর নাইলে তো কইবায় আবার আমি জানলাম যখন কইলাম না কেনে। দেখরে নি গো মাই, বুড়া দেখিয়ার তলে তলে বাক্কা আগুয়াই গেছইন। কিতা করতাম কছাইন? আমি কুনতা বুঝরাম না রে গো আম্মা, তুমার দামান্দে যুদি আরোখান বিয়া করইন, আমার কিতা অইবো? দুরো বেটি, করলে করিলাউক দেনে। তোর অত চিন্তা কিতা? আছে না নি আমার ভাইফুত, চিন্তা নাই। না রে গো ফুফু, ইতা কইও না, এমনেও তাইর বিয়া শাদি অইগেছে। তো কিতা অইছে? আমার বেটির বিয়া খান অইছে, তো অখন তুই বিয়া করতে না নি? না রে গো, সমাজ বলি একটা কথা আছে না, ইতা সমাজে মাইনা নিতো নায়। বাবা রে, ফুত রে, সমাজে বউততা কইবো। ইতা দুই একদিন মাতি এমনেও শেষ অইযিবো। না রে গো আম্মা, তুমি যেলা চিন্তা কররায়, ইলা অইতো নায় কুনুদিনও। তুমার দামান্দরে আনিয়া দেও। মিজাজটা খারাপ অয়, এই বেটি, এই। তারা আছে, তারার দ্বন্দ্ব, তারার জাগা লইয়া চিন্তা, তারা আমি আছি তোরে লইয়া চিন্তা। বুঝছো নি রে মাই, আমি সবটা যখন একবারে কমপ্লিট শেষ করিলিমু না নি, শেষ করিয়া তুমারে আমি ইশারা দিমু, ইশারা দেওয়ার সাথে সাথে না নি তুমি তুমার প্রকাশ করি দিবায়। ও সাইডে আও, ও সাইডে থাকো, আও। ও আব্বা, কি? উল্টা অইগেল না রে বা? উল্টা বাট্টা ভাইমু নে, আও, হনো যাই যেন। আও রে ভাই, আও। ও বুবু, তে আমি যাইগি অখন, বুঝছো নি? যুদি কুনু সমস্যা অয়, কুনু সাহায্য লাগে, তে আমারে কইও, আমি করমু নে, বুঝছো নি? আচ্ছা রে। ইয়াল্লা, ই কিতা দেখলাম আমি? ও আম্মা, দেখছো নি গো, আমার কপালো দুর্গতি আইছে রে গো। এই বেটা বলদ দামান, ও করলে কিতা? বেশা ভুষা তো লাগের তুই করছস, আমি তো সন্দেহ করছিলাম আমার এন্ডে, সিধা মার্ডার অইযিবা, চিনো নি? কিতা রে গো চাচা, ইলা তো কথা আছিল না। উবাউতে, জাফটা যেলা আইছে হিলা মনো করিও না, আকাশ যেলা মেঘলা করে ইলা অয় না, আমি আছি। হে। ও আব্বা, তুমি আর কিতা দেখতায় রে বা? তুমিও তো তুমার ফুরির সংসারর বারোটা বাজাইলায়। আমার কাছে তো লাগে তুমিও সবটা করাইছো বুদ্ধি দিয়া তানরে। এরে, কান্দিও না, আমি তাত না। আমি আমার হউর আব্বার কথা ফালাইতাম পারি না। তাইন আমারে যেতা কইন, আমি অতা করি। এরে, আর গাইলিতায় নি আমারে? কিতা গো, আগালালর ফুড়ি, গাইলিতায় নি আর? অখন যদি আমারে গাইলাও, বুঝছো নি? আমি যাইরে লিয়া যাইমু গি আলগা তুমার বাড়ি। ওই, ওই, দামান্দে হাছা কথা কইছে। এ বেটা এখান করছে, তুমরা যে চাপো তারে রাখছো, তারে যে চাপ দেও তুমরা, ইতা বেটা সহ্য করতো পারছে না। আর আমি তো রইলাম বাকি, কতবার যে আমি কানো ধরি উঠছি বইছি, আমি নিজে জানি। হাছা নি, তুমি তাইন যেলা প্ল্যান করিয়া আইছো, আমরাও প্ল্যান করি লাইছি। তুমার দামান্দরে বিয়া করাইছো তো কিতা অইছে? আমি আমার ফুড়ির লাগি দামান রেডি রাখছি, অউ দেখো দামান সামনে। না রে গো বুঝি, ইলা কিলা অই? মানিলা বেটা। কিতা? কিতা কিতা করিস না, আমি শান্তি থাকো। কিতা কমরুদ্দিন, তুমি কিতা আমার ফুড়িরে বিয়া করতে রাজি নি? না, আমি ইতাত রাজি নায়। ফুজিয়ে কইরা এর লাগি। না, আমি না। কিতা? ঠিক আছে নি? অয়, অয়। আমরার প্ল্যানও ঠিক আছে। কিতা গো? আর গাইলিতায় নি, চোখ ঘুরাইতায় নি, বিরিঙ্কিতায় নি? না রে বাবা, আমি আর কারে গাইলিতাম অখন? তুমি তুমার ফুরির কথা একবার তো চিন্তা করলায় না। হতিন এগু আনিয়া তুলিলা আমার গারো। কিতা গো, তুই জানিয়া হুনিয়া কিলা তানর গেছে বিয়া বইলে? তুই কিতা জানোস না নি তাইন যে বিয়া করছইন? আমি তানর বউ। আর বসির গাইরে খাইতে খাইতে কিতা তোর অইছে না নি? তুই অখন আমার জামাইর লগ ধরছস? ওবা চাচা, ই তো দেখা যায় আমার ক্যারেক্টার লইয়া মাতিলাইছে। তুমি তাইন কিচ্ছু মাতবায় না, আমি মাতিলিতাম। না, না, তুমি মাতা লাগতো নায়, তুমি মাততায় কেনে, আমি কইরাম। এরে, অইছে নি? অইছে নি মা ফুড়ি? বেটার লগে তুমি তাইন কিতা না করতে পারে, বেটায় ধরিলতে চাও। এই, অত নমুনা করস কিতা? কইবেন না করতো না ধরিলতাম। আবজা, আবজা, করতো না ধরিলতে কেনে? আমি কইরাম, আমার কথা হুন। ও তো সত্যি কাহিনী। একটু অইলো কি তাইরে আমি 10,000 টেকা দিয়া কন্ট্যাক্ট করছি। হ্যাঁ? মানে, ইটা খেরিলোর বিয়া মন কর, এটা খেরিলোর বিয়া অইলো আর কি। ও আনছি কিতা লাগি জানোস নি? তোরা মা আর ফুড়িরে শিক্ষা দিবার লাগি। আর অখন যদি তুমরা উল্টি যাও, আর যদি আমরার লগে ইতা করো, এই, আর ইতা করবায় নি? না রে বাবা, আমি আর ইলা করতাম না কুনু সময়। ওই, ওই, ফুড়ি ঠিক অই গেছে, তুইও ঠিক অই যা। আর যদি ইতা করো না নি, তে হাসার কুর, হাসার কুর, দামান্দে বিয়া খান করাইমু, আমিও বিয়া খান করমু। না, না, ইতা করিও না। ফুড়িয়ে যত মানিলছে, আমিও মানিলাম। আমার বাইফুতে তো আমারে সেল দিলাইছে, আমার বলদ দামানউ বালা। না গো গুজি, তুমি যেলা কইরায়, ইলা তো সম্ভব না, এর লাগি আমি না করছি। চাচা রে বা, তুমার তানর ইতা বেজাল আজাল শেষ অই গেছে, এখন আমি যাইগি। এরে, হুনি যাও, হুনি যাও রে মাই, ও যে বসির গাই, বসির গাইরে বুঝছো না নি, একটু কমাই কমাই কিনাইও। আরে একটা বাচ্চা একবারে যদি খাইলাও, তে তো একবারে শেষ অই যাইবো। চাচা রে বা, তুমি আবারও আমার ক্যারেক্টার লইয়া টান দিলায়। টান দিছি না, কইয়া দিলাম, যাও। এরে, আমার একটা কথা আছে। কিতা রে পুত? ও যে, তুমি তাইন কিন্তু আমারে বলদ দামান ডাকতায় পারতায় না। এরে আব্বা, তুমিও। ঠিক আছে, যাও রে বাবা, আমি তুমারে আর বলদ ডাকতাম নায়, সবল ডাকমু নে। আমিও অখন সবল দামান। তুমি সবল দামান অও আর বলদ দামান অও, হউরে দামান্দে মিলিয়া আমার গেছ থাকি যে টেকাগুন নিছো, সুদে আসলে দিলাইও ঠিক টাইম মতো।